남편분하고 저희는 이제 안경을 많이 보니까 그런 이제 무드라는 게 있어요. 이렇게 디테일한 무드라든가 얘가 풍기는 그런 이미지가 있어요. 훨씬 고급스러워요. 얘는 네 옷이 아닌 느낌이 좀 있어. 그거는? 아. 이거? 캡처도 한 개만 갖고 왔어? 쓰는 대로 갖고 와요. 힘들겠지만 하나씩 바꿔보면 돼. 그렇다는 거야. 이렇게 나머지 너는 돈 믿고 감치라는 꿈을 이뤘잖아. 맞아. 키스 전도사인 저로서는 입맞춤까지 부탁드리도록 하겠습니다.
DCS 저기다. 응? 저기 사람들 많은데 저기다. 디스스? 저거. 세모키래며. DCS 세모키. 세모. 어디? 여기 세모키. 세모키가 세상의 모든 키보드. 우와. 근데 이들은 다. 근데 이런 건 너무 시끄러워. 근데 이것도 시끄러워? 들어가지.